আর ওই আম্মা, আমরা যতটা পাইছি গো মাই, আমরার 6 মাস যাইবো, তুমি আর কুনুখানো যাইও না, বুঝছো নি? যাইও না গো মাই। ধন্য যাহার জীবন পেয়ে জালালি আশান, আউলিয়া হে বুরহান, সিলেটের প্রথম মুসলমান। আউলিয়া হে বুরহান, সিলেটের প্রথম মুসলমান। আউলিয়া হে বুরহান। এ মনের অধিবাসী বাংলায়। ওরে বাবা, 5টা টেকা আছে। দিরাম রে বাবা, দিরাম, রাখ, রাখ। দে 5 টেকা, দে 5 টেকা। 5 টেকা কিতা? অখন লকডাউনর বাজার, 10 টেকা দিলাও। ওই একটু জাগা তো, ওই একটু জাগা 10 টেকা, না, লকডাউনর বাজার। না, 5 টেকা দেওয়া অইতো নায়, 10 টেকা। হ্যাঁ? 10 টেকা বাড়া। আমার লগে বেজাল করিও না, আমি আটিয়া যাইতাম। সকাল দিলাও। নে। নিয়া শান্তি অই যা। আচ্ছা গো মাই, যাইরাম গি। দোয়া করিও গো মাই। ও দিলবার, দিলবার। কিতা গো আম্মা, অত দেরি অইলো কেনে? আর কইস না বেটি, মানুষ আর মানুষ, ঠেলাইয়া গিয়া আনছি। আট ঘরত, আট। আট, আট, ঘরত। দেখি বেটি, দেখি কিতা কিতা দিছে। আজকে মশাটা বেশি বড়। দেখি, খাটটা দে, বসাই। দুই, চাউল দুইটা ছিড়ি গেছে গো মাই। 1 কেজি। ওদের পিঁয়াজ, যতটা পাইছি, তুমি আর কুনুখানো যাইও না গো মাই, বুঝছো নি? দেখ বেটি, দেখ, কতটা পিঁয়াজ, কতটা আলু আর ডাইল, আর ওই আম্মা, আমরা যতটা পাইছি গো মাই, আমরার 6 মাস যাইবো, তুমি আর কুনুখানো যাইও না, বুঝছো নি? যাইও না গো মাই। দূর বেটি, মাতিস না, করোনা ভাইরাস না আইলে অতটা জীবনে পাইলাম অনে। তুমার গো মাই কুনটাও পেট ভরে না। আগে কুনুদিন কুনুগে কুনটা দিছিন নি? প্রতিদিন কতখান থাকি আনরায়, এর বাদেও তুমার সবুর নাই। ভাইরাস আওয়ায় পাইরাম, পাইরাম যুদি, তে বাধা দিস না। ঘরো গুন নে, ঘরো নে। যা। আর আমার আচ্ছা, অখন আমি কাপড় দিরাম, আগে গোসল করো। আচ্ছা, অগুন ঘরো নে। গোসল উসল কইরা ঘরো আইও, দেও। যা, কাপড় না আনবি, গোসল করিয়া আই যা। ফুরিয়ে বুঝের না, টের পার না, কার কইতো নি। ভাইরাস আইছে দেখিয়া পাইরাম। ধরো গো মাই, যাও, গোসলো যাও, গোসল উসল কইরা ঘরো আও। পাইরাম যেবলা, 1 বছরর খানি ঘরো রাখমু। বাদে অস্তে অস্তে খাইমু, অতটা মাতিস না, আর অতটা বিরক্ত অইস না। এমন একটা বেমার আইলো দেশো, খালি দেশো আইলো নি, সারা বিশ্বরে তছনছ করি ফালাই দিছে। হ্যাঁ? 2 মাস ধরি যে টেকা পয়সা আছিল ঘরো, খাইলাম তো, আল্লায় তো খাওয়াইলা, অখন এখনো লকডাউন ছাড়লো না। ইলা গিয়া দোকানটা খুলতাম, বিবেকেও দের না। অখন দোকান খুলিয়া যুদি বেমারটা ঘরো আনি, তে নিজে তো মরমু মরমু, বউ বাইচ্চারেও আরো বিপদি করমু। কিতা করতাম কও চাইন, চলতামও পারাম না, পয়সা কড়ি নাই আতো। কেউর গেছে কইতামও যেনে, খুজতামও যেনে, ই অবস্থানো নাই। অউ নিজর এগু আছিল ফজর আলী, যাইতায় কিতা, কথায় আছে না নি, এক থাকি পানি বালা, আর এক না থাকি বেগনা বালা, ওটা কিতা কয়, অইলে এর গেছে গেলে তুইও টুটমুখ উকাইয়া না করিলিবো। মানিকে মনো কয় ত্রাণ বাটবো, অইলে যাইতাম গিলাও দো, মেঘ আয়ও কুদাইয়া আয় কত সময় পরে, কত সময় পরে যাই। মেঘেও করে একটা বিকাল হয়, তে কি জ্বালা। তারপরেও যাইমুগি আস্তে আস্তে আটি আটি, ছাড়বো তো মেঘ। গিয়া কিবানো মালিকর গেছ থাকি কিছু একটা দেখি লইয়া যদি আইতাম পারি। তারে লইয়া খাওয়া যাইব দুই চাইর দিন। তে আমি আইরাম মালিকর বাড়ি থাকি। আল্লাহ, আরো যদি পাইতাম। ও ভাই, কই গেছলায়? না রে ভাই, মানিকর বাড়ি গেছলাম। ওতে চাউল, ডাইল, ওতা দের, ও আনাত গেছলাম। অইলে রে ভাই, মানুষ আর মানুষ, বইতে বইতে লইয়া আইছি। মানুষর লাগি রে ভাই, কান্দা ভিড়া যার না। ও ভাই, তুমি কিতা মানুষর ভিড়র ভিতরে হামাই গেছলায় নি? আর কইস না, ভিড়ো না হামাইলে সারাদিনও আইতাম পারলাম না নে। ও ভাই, মানুষ কতজন অইবা? কম অইলেও 600-700 অইবা। হে দেখি আমার নাম ডাকে না, বাদে সব মানুষরে ডাংসাইয়া মাঝে হামাইয়া বাদে লই আইছি। ইয়াল্লা গো বুয়াই, তুমি যে রিস্ক নিয়া ই ভিড়র মাঝে হামাইছো, হুইন্নেও আমার ডর করের। রিস্ক আর বিস্ক কিতা, খাইতে অইলে বারইতে অইবো। জোয়ান ফুরিরে ঘরো থইয়া আইছি একলা, মাঝে হামাইতাম না তে কিতা করতাম? কেনে বুয়াই, ফুয়ারে ফাটাইলায় না কেনে? ফুয়ার কথা আর কইস না, তারে বুলে ছবি তুলিলিবো। ছবি তুললে কিতা অইছে? তুলিলাউক না, মজা তো পাইলাম। আমার তো কত জনে রাখছে ছবি তুলিয়া, না রাখউক না, রাখলে কিতা অইছে? রাখউক। ছবি তুললা গো বুয়াই, ফেসবুকো নু ছাড়ি দে। না ছাড়ে, আইজও তো ছবি তুলছে, ছাড়উক। যাইগি রে ভাই, যাইগি। আচ্ছা, বাক্কা সময় অইছে, বাড়ি তনে বার অইছি, যাইগি। যা, গেলেগি তো সর্বনাশ অইগেল নে। না খাইয়া একে মরমু। তারপরেও যাইতাম নায় মানিকর বাড়িত। ইয়া, কিতা করতাম, এমন এক টেনশনে জান বাঁচের না। দোকানটা যদি খুলি নিতাম পারতাম, আইজ 2 মাস ধরি দোকানটা বন্ধ। দোকানটা খুলি নিতে পারলে আর কুনু তো সমস্যা আছিল না। না, যাইমুগি ফজর আলীর গেছে, দেখি কিছু টেকা কর্জও যদি পাইলাই, তেউ চলি যিমু। বাইরে আবো। যেন কই থাকি আইরা। আছে নি নাম্বার? এ ফজর আলী। কিতা ভাই, কিতা কররা? কিতা করবে? কই থাকি আইছো? আগে শুনলো। ইটা কিতা বে? তা ওই দে। অইছে। ও। তোমরা গেছি উছি না, আমিও বাড়িত আছলাম। যেছাখানো থাকো, এবলা বও। করোনার দায় কুনুগে বারইলেও যার না, কুন্তা না। ডরাইয়াও বারই না। দোকান দাকান দিয়া তো চলি গেছলাম রে, অখন তো আত একবারে খালি অইগেছে। ও তো বাইরেও চিল্লা করছো, বাতি চিন্তা করো নাই। ও বার অইছলাম আর অখনো যাইতাম, তো যাই আর যাইতাম আর না। চিন্তা করতাম না, ইয়াদ নাই। না রে, ই কথা নায়, আমারে কর্জ দে কিছু টেকা থাকলে। আচ্ছা, আমিও করোনা ভাইরাসর সময় গেলেগি দোকান খুলি দিলে তোরে দিলাইমু নে। খাইতাই কয়, বিদেশ থাকিও তারা দের না। বুঝছো নি? যা আছিল আমিও খাইলিছি ভাঙ্গি ভাঙ্গি। অখন আইজকে যে বিকালে বাজারো যাইতাম, অউ টেকা অইতো না। না রে বা, ই কথা কইস না। এক কাম কর, দে, আমারে থাকলে তো তুমারে দিতাম। এই কুনুদিন তো আমি কর্জ চাইছি না রে। অখন বেড়াত পড়ি গেছি আমি। মাঝে একবার হুনলাম লকডাউন ছাড়ি দিব, বুঝছো তুই? অউ লকডাউন ছাড়ি দিব হুনায়, মালর লাগি কিছু টেকা আমি ইয়ে করি দিছিলাম, ডিডি করি দিছিলাম, বুঝছো নি? অগু তো মালও আইলো না, আর বিপদর মাঝে পড়ি গেছি, অখন তো আমার আত একবারে খালি। যেগুন ডিডি করছো, ওগুন আইনা খাইলাও। আর আনবায় কিলা খান তো, এগুনে বেটার অ্যাকাউন্টো গেছে, কিন্তু আমি আর আনবো কিলা? বুলে মাল আনতাম না দিলা। অখন তো করোনা ভাইরাসর সময় রে বা, তার কাছে পয়সা আছে নি, তো কইবো তুমার মাল নেও। ও মাল আইনা আমি কিতা করতাম, ঘরো বসাইয়া লাভ আছে নি, দোকানটা তো খারাপ না। ও দেখ কুনু লাগান নি কুনতা জো করা যায় আর। দোয়াইর লাগি টেকা নাই। আর কিতা কইতাম তুমারে? পারলে বিকালে 20টা টেকা দিও, চা খাইমু। কুনুদিনও তোর গেছে ইয়া পাওয়া যায় না। নিজর গেছে ই করার গু একে বালা। কেন কইবা রো ভাই, নাই তো অখন কিতা করতাম কও চাই। কই থাকি আইছলা, ওই এক জ্বালায় আরো মররাম। নিজে ডরাইয়া বারইরাম না ঘর থাকি, তাইন আইলা গাল চক্কর দিয়া ওখানে। দেখি দেন, বই বাঁকা রাখতে পারে। ভিতরে তো না রাখলে তো আরো ভালো হইবে। ওটা দিলি হয়নি? ওই রে ভাই। না রে ভাই, আর কইস না, গেছলাম ও ফজর আলীর গেছে। বুঝছো তুই? ইয়া আল্লাহ, ভাই, তো চলরা হলো কিনা? চলরাম, চলার কথা আর কইস না রে ভাই। লকডাউনে তো আমারে সর্বনাশ করি দিছে। ওই ভাই। আইজ 2 মাস ধরি আমার দোকানটা বন্ধ। ওই, ওই। টেকা পয়সা যেতা আছিল, ইতা খরচিয়া খাইলিছি। ইয়া। বড় কষ্ট। এখন আত খালি, কুনুখানো কর্জও পাইরাম না। আর কেউ দেরও না রে ভাই রে, বড় সমস্যা দিন বাদ। ওই রে ভাই, বুঝরাম। ওই যে লকডাউন নি, আল্লাহ রে ভাই, ইটা কইয়া লাভ নাই, ভাইরাসে দাইছে। ভাই রে ভাই, দেশ অচল করি ফালাই। অচল নাই রে দেশ ভাই। নি খালি, বিশ্ব অচল আল্লাহ করি ফালাই। করুক না, যদি আর 3 মাস থাকে তো শেষ, দেশ শেষ, বুঝছো? তা করতাম, চিন্তা করি পাইরাম না। ওই রে ভাই, আমরাও ওলা চলরাম, কিছু লাইলিল্লা ভাই, ওখানে লিল্লা দের, ওই দিনও মেম্বারে দিছে 500। গেছলাম রে ভাই, ও মানিকর বাড়িত, বুঝছো নি? মাইনষর ঠেলায় মানুষ মরি যিরা। ওই দেখ, কিচ্ছু আনতাম পারছি না, আইছি হইরা, বুঝছো নি? ইয়া আল্লাহ, ও করোনা ভাইরাসর মাঝে অত মানুষ নিয়া দোলা করছে নি বে? আমি আইনা যা দোলা করছি, 4 মাসে খাইও ফুরাইতাম পারতাম নায়, বুঝছো নি? আচ্ছা রে ভাই, আল্লায় তোরে দেউক। ও ভাই, ফুনাইলায় যখন, দেখি তুমার লাগি নি কিচ্ছু করতাম পারি। তুই আর কিতাও করবে? আমি গরিব অইলেও তুমার লাগি অনেক কিছু করতাম পারমু। না রে ভাই, আমার লাগি তুই কুন্তা করা লাগতো নায়। আচ্ছা ভাই, তে আর যাইগি। যা। দোয়া করিস রে ভাই, দোয়া করিস। ওই ভাই। যা রে ভাই। দেখলে যে সিটারি লাগাইছইন, দেখরায় নি? দিতো কইয়া দিছে না। আরাম। আসসালামু আলাইকুম ভাই, ভালা আছইন? ওয়ালাইকুম সালাম, ভালা। দিন শুনলাম ত্রাণ বিতরণ করলায়, আমি তো কি পাইলাম অইলাম না। আর কইস না রে ভাই, তোর কথা মনো আছিল না, বুঝছস নি? ধর 500 টেকা নেগি, মনো কষ্ট উষ্ট নিস না রে ভাই। না ভাই, পারলে খরাতালি মুখে একটু খেয়াল নজর রাখি, বুঝছো নি? কেনে, তার কিতা অইছে? আর কইরায় নি, খরাতালিয়ে কেউরে কইতেও পারের না, সইতেও পারের না, বুঝছইন কিতা অইছে? তার অবস্থা মনে তেমন ভালা অইলো না, বুঝছইন? আগে রাস্তাত দেখা অইছিল আমার লগে, বুঝছইন? ই কিতা কস? আচ্ছা, তুই যা, আমি দেখরাম। শুনোয় নি রে বা, ইগুতা বড় বেসহারা পড়ি গেছে, বুঝছইন কিতা অইছে? দোকানপাট বন্ধ, আনতে পারে না কিছু, বড় কষ্ট। আমি দেখমু নে। শুনো ভাই, দেখ করে বা, খরাতালি। আচ্ছা, আচ্ছা। বুয়াই, ও বুয়াই, ঘরো আছো নি গো? হ্যাঁ মামা নি, ভালা আছইন নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও নগো পাখি বেটি। এ আল্লাহ, ইতা কিতা মামা? এই যে আমরার ভাইসাবে বিদেশ থাকি টেকা দিছলা, অক্সিজেন, ও। অক্সিজেন দেবার লাগি। ভাই নি রে ভাই। ভালা। ও, তে আয়, ফুটি চা খাইয়া যা। না, আফা। চা খাইলিবা? না, অন্য দিন খাইমু নে, যাই গি। আচ্ছা। তুমার গো মাই কুন্তাও পেট ভরে না। ও খরাতালি ভাই, খরাতালি ভাই ঘরো নি? ও, আসসালামু আলাইকুম মেম্বার সাব নি? কিতা খবর ভাই? না ভাই, আর কিতা কইয়া লাভ নাই, দোকান দাকান বন্ধ। আইজ 2 মাস অই গেছে ভাই, অখন তো হুনছি ও ভাই। বারইতাম পাররাম না, যাইতাম পাররাম না। হুনছি আমি, জনাই গেছে সবটা হুনছি তুমার, বুঝছো নি? আর আমি তো আর সবসময় খবর রাখি, তুমরা ভালাউ আছো মনো কররাম, এর লাগি হয়তো আওয়া উওয়া পড়ে না বেশি, বুঝছো নি? এই ভালা আছি। কই রে ভাই, কিতা করবায় আর, বুঝছো নি? ওগুনতা রাখো রে ভাই। না, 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 ইতা না, রাখি দেও, রাখি দেও। মনো কিচ্ছু নিও না রে ভাই। বুঝছো নি? না ভাইসাব, ইতা আর দিরা কেনে? আপনে যেনে আইছইন, এতেউ আমি খুশি অইগেছি। না রে বা, আমি তো জানতাম না তুমি যে অত কষ্টর মাঝে আছো। আমি দোনার গেছ তনে হুনিয়া আইছি রে বা, দৌড়িয়া ঘরো থাকতাম পারছি না। ভাইসাব, আমার দোকান খোলা থাকলে ই দুর্দিনো আমিও মানুষর পাশে খাড়াইতাম পারলাম নে। কিন্তু কিতা করমু, আমার দোকানটা বন্ধ। আমি দেশর কথা চিন্তা কইরা, মানুষর কথা চিন্তা কইরা আমি দোকান খুলরাম না। আইজ আপনে আমার যে উপকার করছইন, আজীবন ভাইসাব আপনার কথা আমার মনো থাকবো। সত্যি কথা বলতে, আমরা সিলেটির মন অনেক বড়। প্রথম মুসলমান, আউলিয়া হে বুরহান।